บ่แม่นยูโร โคลา มาก็ถืกจังหวะพอดีได้แล้ว พอดีเพิ่งยกออกมาจากครัวเมื่อกี้นี่ น้ำข้าวปุ้นนั่น ตั้งแต่มากิน อีโบเฮ็ดได้ชวนบ่แม่นอีเจ้าของบ้าน บ่แม่น เฮ็ดแล้ว สิชวนอยู่ รอเฮ็ดแล้ว ขึ้นไปกินอยู่ใน เออ กินอยู่ใน บ่ กินอยู่ มา แม่เสี่ยวตุ้ยก็มา ใส่ลูกๆ แม่เสี่ยว เด็กน้อยเด้ เอา ป๊าด เฮ็ดกินเล่นๆ นะ เหี่ยวหนึ่ง เปิดดูหม้อ หม้อน้อยๆ หนึ่งดอก พี่น้องเอ้ย ซีมือถ้วยเฒ่าแซ่บแน่นอน แต่ว่าไม่มีตีนนะจ๊ะ กินเป็นธรรมดา เอาหอมกระจายเลย ซีมือ แซ่บแล้ว ซีมือนะสาว น้ำยา น้ำยา น้ำยาป่า อ่ะ มา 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 แต่บ่งามบ่ให้อัน ไล่มาขอบคุณจ้า อันเพิ่นออกมาแต่ถ้ำเด้อ จังได๋ก็ขอบคุณพี่ทีอีกเด้อจ้า ขอบคุณหลายๆ เด้อพี่ที นั่น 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 เด้อค่ะ โคลา ไก่โคลา 200 จ้า โคลาที่นี่ไปก่อนเด้อ ได้แล้วก็จะ ขอบคุณค่ะ หาเพื่อนหาฝูงหน่อย หม่องตั้งน่ะ ยังบ่ทันขายบ่ ยังเก้าโต ยังเก้าโต มาเอาเบิดผู้แลกนี่ อ่ะ เซิง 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 จ้า เชิง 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 จ้า นั่งเท่ากับ วันนี้ มาเด้อ ไผอยากตามมาเด้อ มาเด้อ มาเด้อ น้ำยาป่าแซ่บๆ ฝีมือเจ๊เจี๊ยบ แล้วกินอะไรนี่นะ น้าสาวข่อยลาวเฮ็ดแซ่บ ปานนี้ลาวกินแล้วลาวก็ลงไป มาเด้อ แซ่บ แซ่บพี่น้อง ข้าวปุ้น 5 โล มาเด้อ ทุกทุกคน ทุกทุกท่าน มาเด้อจ้า มาเด้อจ้า ปิดเข้าเด้อ ประตูน่ะ หมามันสิเข้ามาอะ สวัสดี แอร์สิออกจ้า ตอนข่อยมาแดดๆ มันมาฮอดบัดบก งานจับงูเขาได้ ตะกี้ข่อยว่าสินอนนำผู้ชายในครัวแล้วซะ ไปพี่น้อง ตามคลิปหน้าเด้อ อำลาพาจากพี่น้อง ขอบคุณ ขอบคุณเด้อที่เข้ามารับชม ขอบคุณทุกกำลังใจ ทุกการติดตามเนาะพี่น้องเนาะ ฝากดูโฆษณาหน่อยเด้อ สวัสดีครับ คืออยากยก อยากอยู่ เอ้า ไม่ใช่ว่าคืออยากกิน มา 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 คนละถ้วย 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 ตามคลิปหน้าเด้อพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม จ้า สวัสดีจ้า เขียน เขียน เอา ตั้งมา ใครจะตั้ง ตั้งมา มาตีหน้าตา จะหัวสอง เท่านี้เอา เมื่อวานเนี่ยกูแค่ทำ ดึงอ้ายบ่อยู่ บ่ได้เป็นคู่ ขออยู่ยังผู้ปากไข่ ได้เฮ็ดดีนำ ได้ทำบุญต่อน้องก็พอใจ แอบฮัก บ่หวังดึงอ้ายคืนดี มา มา พี่น้องป้องปาย เบิดสุผู้สุคน เอาใบหนึ่งอีกนะสาว เห็นอยู่ สิเฮ็ดแล้วพี่น้อง สิพากันลงมือเฮ็ด เพราะว่าปลามันเปื่อยเนาะพี่น้อง มันได้ละ เฮาสิตักเครื่องออกมาตรงมาตำ ตักปลาออกมาตำพี่น้อง น้ำยาปลามันเฮ็ดง่ายแล้วเนาะพี่น้อง แป๊บเดียว เฮ็ดง่าย น้ำยาปลามันบ่ยากพี่น้อง ฝีมือน้าสาวข่อยเองเนาะพี่น้อง มื้อนี้น้าสาวข่อยสิโชว์ฝีมือให้กิน ฝีมือทำน้ำยาปลาให้กินเนาะพี่น้องเนาะ เลิศเลอเปอร์เซอร์เนาะ สมว่าแต่งเป็นชั่วโมง 2 ชั่วโมง เจ้าเละ เจ้าคือมีออร่านะสาว โอ้ย ฮ้อนเด้ ผิวพรรณผ่องใส ได้อยู่ โอ้ย เละเบิด เละเบิด โอ้ย กล้วยสาบยังเฮ็ดอยู่เด้อพี่น้อง สั่งเข้ามาเด้อ สั่งเข้ามา ผู้ใดอยากอุดหนุนน้าสาวข่อย สั่งกล้วยสาบเข้ามาเด้อ บ่มีออเดอร์เลย บ่มีออเดอร์เลยช่วงนี้นั่น ข่อยบอกแล้วแม่นบ่ว่าอย่าให้ลาวนอน สั่งออเดอร์ลาวเข้ามาเรื่อยๆ ก็บ่ได้นอนนะพี่อ้าย ก็ บ่ได้ไปอุดหนุนนางฟ้าซาลอนนางเคิงแล้วได้นี่ล่ะ กล้วยบ่มา ผมก็บ่มีได้ แม่นบ่ เออ เอ้า มันคือสิหายไปพร้อมกัน จังว่า เจ้าก็เลี้ยงเป็ดถ่านะสาว เลี้ยงเป็ดถ่าอยู่ เออ เลี้ยงเป็ด เป็ดได้หมูออกของคู่มื้อ เป็ด เป็ดก็ราคาดี เลี้ยงโลด เลี้ยงเป็ดนะ ขึ้นไปมาเป็ดไข่วะ เจ้าหันใด เอ้า บอกเลขอยู่บ่จัก ไข่สะทุงอย่างมึงเก็บ นั่น จักหน่วย มันไข่จักหน่วยล่ะ ไข่สองหน่วย เป็นไข่ปานนั้น 22 บ่จักเด้ แปลเป็นเลขอีกแล้ว เออะกะแปลเป็นแต่เลข เออะกะแปลเป็นแต่เลข พวกมักเลขอีกเบิ่ง อยู่ในหัวนี่มีแต่เลข เครื่องหลายขนาด เครื่องหลายหลาย เขาถืก เขาถืกใด ดวงเขาน่ะมันได้แต่ 20 บาท 10 บาท มันบ่ได้หลายคือเขา 10 เอาลูกได้เลย สิซื้ออยู่มื้อนี้นั่น ซื้อเลขหยัง จัก เลขเวียดนั่นแหละ ซื้อเลขเวียด แต่ว่าหลายโตอยู่ที่อยากซื้อนั่นแหละ พอได้ลุ้น พอได้ลุ้น เผื่อว่าจะเออีก คือมื้อนั้น 20 บาท เลขหยังวะ ใกล้บ่ จัก ข้อยบ่จักเลข ข้อยฮู้แต่จักซื้อ น่าจะแม่น มา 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 พี่น้อง ไผฮู้ตามมา ไผอยากตามมา มาเด้อจ้า มาเด้อจ้า แซ่บแท้แน่นอน เจ้าเก่าเจ้าเดิม เพิ่มเติมคือแซ่บคือเก่า มาเด้อ มาแซ่บๆ นำกันเด้อ อ้ายเอ้ย เอื้อยเอ้ย มื้อนี้กินขนมจีนน้ำยาป่านะ จักหน่อยสิไปเอาข้าวปุ้นพี่น้อง แซ่บโพด บ่ได้กินเหิงแหละเนาะ มื้องานน่ะนะ มื้องานน่ะแทบสิบ่ได้กินเลยข้าวปุ้น บัดพอหลังงานมาล่ะ คิดอยากข้าวปุ้นแหม นี่กูมากินเกือบไปบอก เจ้าได้กินอยู่เจ้านะ ก็คือมารอบสองเด้ เจ้าปกติเลย เฮาน่ะบ่ได้กินเลย เจ้าปกติเลยเขาไปให้ข้าวปุ้น บ่เด็ก เห็นอยู่ ว่าแล้วเด็กขวด กระปุกใด นี่น่ะมันยังเหลือจำนั้นได้อยู่เนาะ อ๋อ ทองอันนี้นะ ใส่ นั่นน่ะมันมาเขียวนี่ไง เออล้างนี่ เออเดี๋ยวยังเอาคนอื่นที่ดอกก็นับ ปลาแดกเต้านอนนัวนะ พออยู่ดอก เพราะว่าเฮาบ่ได้เฮ็ดหม้อใหญ่ น้ำยาป่ามันต้องใส่ปลาแดกนัวๆ มันนะสาว ปลาแดกนัวๆ เลย เอามันเบิดไป กินกับหมากถั่วพี่น้อง ผมไม่ให้เนี่ยก็มากิน หมากถั่วกับกะหล่ำปีหัวบักใหญ่มันพี่น้อง ไผล่ะ หอดก็หาได้ประมาณนี้ แม่ปื๊ดเนี่ยมันยังมันนะ พอแล้ว เบิดเลย พ่อไว้ให้มันเป็นตอนเนี่ย ก็หาข้าวคั่วอยู่นะ เอาข้าวคั่วไปใส่ เอาบอลนี่ เครื่องหลายๆ เลย เครื่องเน้นๆ เครื่องหลายแฮง ยังบ่คาว แต่ว่าเฮายังสิใส่ลูกโดดเข้าไปอีกพี่น้อง เนาะพี่น้อง แล้วก็กัด แล้วก็ต้วยกับปีกัดใส่กันน้ำอีก เอามาไหม มาเด้อ มาเด้อ ท่านใส่ปลาแดกมันบ่เนี่ย ฮะ ท่านใส่ปลาแดกมันบ่ ยังบ่ทันใส่หยัง ปลาร้าก่อนเด้อ ยังบ่ทันใส่หยังเลย มาเด้อ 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 ฮ้อนฮ้อนพี่น้องเอ้ย ฮ้อนแฮง ฮ้อนแท้ ฮ้อนแต่ฮ้อนว่า ฮ้อนคัก ใช่เลย เอาเป็นตาฝนถื่นลงมาแท้ ไปเอาน้ำมาใส่ด้วยนี่ไง บ่พอบ่ บ่เด้อ ปลาแดกลงไป ใส่ปลาแดกลงไป ใส่ปลาร้าก่อนพี่น้องเอ้ย ใส่ปลาแดกเป็นตอนๆ เลยพี่น้อง ใส่ปลาแดกเป็นตอนๆ เลย ใส่มันบ่แซ่บ เป็นของที่ขาดบ่ได้เด้อพี่น้อง แม่น ปลาแดกนี่ ปลาแดกต้องคู่กัน ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายเด้อ ปลาแดกนัวนัวเลย ปลาแดกปลาของ อันนี้เราเป็นคนเฮ็ดไว้ จะอร่อยหรือไม่อร่อยอยู่ที่ปลาร้านะจ๊ะ เอาจริงๆ นะจ๊ะ ถ้าปลาร้าไม่อร่อยก็ไม่อร่อย นะจ๊ะ ลวกเอาไป เอาให้เบิดเนื้อมันนี่ แกงขิงเนาะ มื้อแลงเขาก็สิมาเอาหมูอีกพี่น้อง เก้าโต โอเคจ้ะ ฮ้อนเด้อพี่อ้ายเอ้ย มาแล้ว มันเอา โอ้ มันเอาแฮงอะไรพี่น้องมื้อนี้นะ เนาะ ฝนตกจ้ะ เอาคัก ถ้าฝนถื่นลงมานะ ฮ้อนๆ แบบนี้ย่านอย่างเดียว เวลาฝนตกย่านมันลม แต่ว่าปีนี้บ่ลมหรอก ย่านลมมาพี่น้อง เวลาฝนตกนะ ย่านอย่างเดียวคือลม เพราะว่าปีนี้นะ ฝนตกงานเลยปีนี้ ตกงวดแรกมันก็บ่ได้ลมบ่ได้ฝน นี่ อันนี้คือรอ เอามาตำเครื่องตำหยัง ไปรถ ไปย่างพี่อ้าย มาพี่น้องมาแกะ มา มาแกะ แกะใส่กันฮะสองคน แกะปลาตำก่อน เก็บเครื่องออกก่อน เก็บเครื่องตำก่อน หัวมันจะมีเลย ตำ พี่น้อง เครื่อง แต่แซ่บขนาด เบิ่งแน่ เครื่องเน้นๆ นะ ปลาตัวหนึ่งพี่น้อง ปลาตัวบักใหญ่มัน เฮากะสิมาขั่วบ่นะครับ เออ ขั่วให้มันหอมๆ พี่น้อง ข้าวก็มีขายเด้อพี่น้องเด้อ มีผัด มีหลายอย่างอยู่พี่น้อง พะโล้งพะโล้ก็มีพี่น้อง หลายอย่างอยู่ ปานนี้เพิ่นขายคู่มื้อเด้อพี่น้อง อ่ะ 2 โมงละเตรียมแล้วเนาะ ผัดกับข้าวสิลงขายพี่น้อง ถุงละ 20 บาท 25 บาทพี่น้อง ถุงบักใหญ่มัน เพิ่นกะถืกได๋ วันก่อนเอากะถืก เหรอ เออ มื้อวานนี่เพิ่นกะถืก โอ้ อีแม่เล่บอกว่า แม่ถืก 5 บาท เสียดายเด้พี่น้อง เวลาหวยออกเนี่ย เวลาออกแล้วถืกแล้ว โอ้ย คือซื้อน้อย ผัดว่าเว้านั่นพี่น้อง บัดตอนซื้อนั่น ย่านแต่เบิดเงิน เออ โอ้ ซื้อเมื่อวานหมด 300 ปลายเลย จังได้ถืกกัน เฮากะประมาณ 400 แล้ว โอ้ย พี่น้องเอ้ย เสียดายหวยมื้อวาน จ้อย จ้อยจนนอนคิดนำ พี่น้อง ข้าวปุ้นก็ไปเอามาแล้วพี่น้อง 5 โล มีแกงพะนงพะแนงนำ พะโลงพะโล้พี่น้อง แซ่บๆ พี่น้อง ถุงละ 25 บาท 25 บาทพี่น้อง แซ่บๆ ทำเมี่ยง เอากะเขาอยู่ในบ้านไอ้บัวนะพี่น้อง เขาไปหาหน่อไม้ เขาว่าเขาได้บักหลายมัน เขาได้แต่โตดๆ มันบักหลายมัน เขาไปเอามาบักหลายมัน เพราะว่ามื้อที่เฮาไปแหย่ไข่มดแดงนะพี่น้อง เฮาแนมเบิ่งกอหน่อไม้น่ะก็เขียวได้พี่น้อง กอหน่อไม้นั่นเขียวทุกกอเลย ไปไหม หน่อไม้มันออก เพราะว่าฝนตก ไปที่นาน่าดู เราก็จะได้ใบที่ดินมาแล้ว เราก็จะได้ขายมาทำดี ยินดีด้วยนะ ยินดีด้วย ยินดีด้วย ให้ยืมแหน่เด้อ ให้ยืมใส่แหน่จักล้าน เห็นหน้าจอมคมมันสิใบอยู่บ้าง เห็นหน้าช่องเขาก็ไว้เลยนะ ปานนี้เราบ่เฮ็ด จ้างเขาปั้น จ้างเขาปั้น บ่ได้ยาก เฮ็ดก็ได้มีแต่หว่าน เออ เออ ฮอดยามสิใส่แต่ข้าว เฮ้ย ขี้มูกตัวนี้พ่นลงมันหน่อย สิใส่แต่ข้าวสุกไว้พี่น้อง บ่ ฉันสิไว้ใส่ยามน่ะ มันเป็นน้ำมันนี่นะ เออ ฉันสิเอาลงละทั้งสอง เห็นบ่ คนใส่หน้าให้เพิ่งยังบ่งาม คนใส่ทั้งลุ่มนั่น หมองมันบ่อยากงามปานใด กะหล่ำน่ะของซุมเจ้าเองบ่ หัวใหญ่ๆ น่ะ เอาแม่นบ่ เอาแต่มาคั่ว มื้อแลงเขาสิมาเอาหมูพี่น้อง แต่บ่ฮู้สิมาเอาจักโมง สลองอีกแล้ว สลองถ่าขายหมูอีกแล้ว หมูขายหลายเทื่อเลยก็สลองหลายเทื่อ ขายหมูน่ะเบิ่งหนึ่ง สามเทื่อแหละ สามบอก สามสี่ หนึ่ง สอง สองเทื่อแหละ เทื่อที่สามเป็นเบิด เพราะว่าช่วงนั้นคือแบบยากแน่ สั่นแบบเบิด บ่เห็นจักเป็นโตอีหยังบ่ฮู้ ปู่เพิ่นเอาให้ อันนี้ เอาให้เด้ จุดโตจุดเด้ บ่เองบ่เป็นเพี้ยน แม่นบ่ หอมเด้ หอมเด้ หอมเด้พี่น้อง หอมเครื่องเทศ หอมกระต่าย เออ คนใจมันได้กินเนาะ อันนี้โบราณ อันนี้กอมันสิบ่หอม บ่ นางตำก่อน นางตำแล้วก็เอามาต้ม คั่วให้มันหอมๆ ให้มันมีกลิ่นพี่น้อง หอมๆ คั่วให้มันหอมเครื่องเด้ หอมเครื่องเทศ เอากระจังสิมาเอาลงหม้อพี่น้อง ถ้าเอาลงโลดมันบ่หอม คนก็บ่อยากคั่วก็ได้นะคะ ลงไปเลยค่ะ แม่นแล้ว แต่บางคนเขาก็ตำแล้วเขาก็เอาลงหม้อเลยจังซี่เด้ เฮ็ดแบบนั้นนะ ถ้าใส่แบบนั้น ข้อยว่ากลิ่นมันสิคาวเนาะ น้าสาว กลิ่นบ่หอม เฮ็ดจั่งใด มันบ่หอมนำ เห็นบ่เขาเฮ็ด เขาเคยกินอยู่ได้ เออ เฮ็ดแบบง่ายๆ นะ บางคนเขาบ่อยากคั่วเด้ มันกลิ่นมันก็สิคาวเด้ กลิ่นมันสิเป็นอีกรสหนึ่ง มันสิบ่แซ่บ ตอนเฮาคั่ว คั่วอยู่มันนั่นละหนามันเด้ นั่นแหละ มันสีแดงส้ม คือน้ำกะทินี่แหละ คือเจ๊เจี๊ยบเฮ็ดแต่ละเทื่อนั่นคั่วเด้พี่น้อง คั่ว มันก็สิแซ่บบัดนี้ มันสิหอม ไม่ใส่น้ำมันนะ ไม่ใส่น้ำมันพืชด้วย บ่ใส่น้ำมันนำ บ่ สูตรแซ่บพี่น้อง ทำกินได้ ทำขายก็ลุงนะพี่น้อง ปี๊ดเนาะ สมมุติว่าเฮามีร้านเนาะ น้าสาว เฮาเปิดร้าน เฮาเฮ็ดน้ำยาป่าขายนำเนาะ แบบว่าลูกค้ามานั่งกินในร้านเด้ เออ เจ้าว่าสิได้อยู่ ได้ เออเนาะ ข้อยก็ยังว่าได้อยู่ได๋ ขายตลาดแลงอยู่ ยามแลงเราไปเปิด ลูกโดดเน้นๆ ยามแลงเราเปิดร้าน เนาะ เฮ็ดร้านน้อยๆ แบบว่าผักกับแบบว่ากินแบบบุฟเฟ่ต์เด้ เออ เลยเฮ็ดยามแลง คือทางไทย เอาอันแพง เนาะ เออ ไอเดียดีได๋ แล้วก็เอาเหล็กอันนี้มาออก เออ ตัวละแต่ง มีหยังโคราชมาใหม่ เป็นตัวยาวแล้วเขาก็เอาผักไว้ตรงกลาง แม่น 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 ใส่น้ำยาป่า น้ำยากะทิ มาดูให้เด็ดกันนะ โคลาออก 8-9 โมง ออกเบิ่ง ออกเบิ่ง ไล่มันดูเฮ้ย หอมได้ปะเนี่ย หอม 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 มันร้อนนะ เพราะว่ามันเปียกนะ อันนี้แห้งคักๆ ก่อน โทรให้เฒ่า เฒ่ากำลังสิมาเฮ้ย เอาแม่นติ เออ ดาราสาวกะสิมาพี่น้อง ดาราสาวท่านหนึ่ง มันสิมา มีนามว่า โอ้ย ลืมเลยเด้นี่นะ ฮิยูกิ ฮิยูกิ มีของมาอันหนึ่ง อันแหงวะ บ่แม่นของนางเหรอ แม่นของเพิ่นนั่นแหละ เจ๊อำมาลา ชวนแม่เสี่ยวอำมาลามากินพี่น้อง เพิ่นว่าสิมาอยู่ เพิ่นว่ามาทันอยู่ พอแล้วนะสาว มันแห้งแล้วมันสิไหม้ โอ้ย ลงด้วยจ้ะ เอาลงไปเลย เอาลงไปเลย น้ำมันหน่อยบ่นางสาว บ่หน่อยดอก น้ำมันบ่แห้ง ข้นขนาดได้ไง ข้นมาก โอ้ย แล้วเราก็จะไปต้มอีกทีหนึ่ง เขาก็จะต้ม เขาก็จะปรุงรสใหม่อีกพี่น้อง แซ่บๆ นำกันเด้อ แซ่บๆ นำกันเด้อ ให้สาวเชียร์ไปก่อน เจ้าคือบ่เอามันเบิดน่ะสาว เอามันเบิดอะที่ ยังหลายนั่นติดหม้อนะ อ่ะผู้นั้นมันฝากอยู่จ้า ในกระปุกนะ โอ้ย มันคือบ่เข้าเลยดีกว่า เหยื่อหลายๆ เอาโลด น้าสาวข่อยเวลาลาวเฮ็ดกับข้าวลาวบ่เน้นแป้งนัวคือซุมเฮาได้ บ่เน้นแป้งนัวกะแซ่บคือเก่า ซุมข่อยนั่นบ่ได้ใด โอ้ย เออ เอามาดูดำเหลืองนะ พี่น้องป้อง พี่น้องป้องปาย พี่น้องป้องปาย ใส่ผสมนี่สมควรแล้ว พี่น้องป้องปาย ใส่หญ้าหวานลงไป ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บน้อย ถ้าใส่หลายกับผมร่วงเลยนะสาว เจ้าว่าสิใส่อันชูรสหลายก็บ่ได้แซ่บเด้อ มันหวานจะเฟื่องอยู่ ใส่เบิด เจ้า งาม เจ้า ผมเจ้า เจ้าเอาหยังบำรุงนะสาว ผมเจ้างามเนาะ เส้นมันงาม ใส่น้ำมั่ว แต่ทุกเช้าหั่นใด เขาไปใส่เสื้อผกเสื้อผู้คือหมู่ใด เจ้าก็นำสูตรเราหั่นเฮ้ย เขาใส่น้ำมั่ว ผมเรางามอีหลีใด อะไรมันงามแต่มัน เจ๊มันเลยเหรอจ๊ะ เออ ใส่ปลาแดก ใส่แป้งนัวแล้วก็พอ บ่ใส่ดอกน้ำตาลนะ บ่ใส่บ่ จะบ่ใส่สักน้อยหนึ่งบ่ ถ้าอยากใส่ก็ไปใส่ในถ้วยเอาเองโลด นั่น โอ้ยปวดหลัง ใส่ผมก็บ่ใส่ แดงขึ้นมาแล้วเนาะ จะไม่ขาวนะจ๊ะ ติดก้นด้ ข่อยกลืนน้ำลายรออยู่ อันนี้เขา เพราะว่าอยากกินนะนะ เออ เพราะว่าอยากกินเด้ อยากกินแต่เหิงล่ะ มีคนลุกๆขึ้นมาได้น้ำยา ตอนแรกว่าชวนซุมแม่นางตุ้ยว่าสิไปเฮ็ดกินอยู่พุ้น ตอนแรกเว้ากันก็เลยบัดมื้อนี้ก็เลยมีโอกาส เออ น้ำกำลังขึ้นเลยว่ะ มันเริ่มขึ้นแล้ว เริ่มแดงขึ้นแล้ว ตอนแรกมันก็จะบ่เป็นนั่น แต่มันสีน้ำหนักมันขึ้นเลยเด้ เป็นได แซ่บอยู่ มันแซ่บเหรอพี่อ้าย แต่ว่า เอ้า กินกับข้าวปุ้นมันสิจาง เฮ็ดเผื่อไว้ใด คือจะครบกินก็ได้จ้ะ นั่น ไผว่าเฮ็ดปลาเซ่บ่ เฮ้ย บ่แม่น ซื่อจังได๋วะ แซ่บ พวกต้ม พวกแกงก็แซ่บได้มื้องานนะ ปลาเซ่เฮ็ดอันนั้น อู้ย นางก็บ่มีตีนเนาะ นางบ่ใส่ นางว่า ตอนแรกว่าสิค่อยสิตีนมาใส่ ชิมดู ให้มันเดือดก่อน พอแล้ว พอ บ่พอหยังก็ไปเติมเอา เติมเอาจ้ะ ทีนี้ เฮาว่ามันปลาแดกโพดเนาะ ฮะ มันอยากกิน เพราะว่ามันจะขมขี้มัน เออ ขมปลาแดกนั่น ขมขี้ปลาแดกน่ะ ขมขี้ปลาแดก แม่น ถ้าบ่ขมขี้ปลาแดกหมด โอ้ แซ่บแฮง แต่ก็แซ่บ แซ่บ แต่ว่ามัน แซ่บ แซ่บ ขมขี้มันเดี๋ยวนี้ แต่ว่าปากขมๆ นั่นนี่ มันจัดแลดน้อยหนึ่งนะ มันบ่ได้ขมแฮง แซ่บ แซ่บ พี่น้อง มึงแน่คนอยู่ใด คน ปลาตัวหนึ่ง คนจ้ะ คน คนแฮงขนาดพุ้น พุ้นน่ะ ซ่ำนี่ก็ได้ขายเลยพี่อ้าย ได้บักหลายเลย เนาะ ไปขาย เปิดร้านน้อยๆ หั่นนะ เปิดร้านน้อยๆ เฮ็ด ฮะ เออ พอ พอดีแม่นบ่ เฮ็ดน้ำยากะทิเนาะนะสาว เฮ็ดน้ำยากะทิ น้ำยาปลา เออ แข่งอยู่นี่ น้ำยากะทิ ก็ไปตั้งร้าน ได้ ได้ ขายแข่ง อ่ะ แล้วก็เฮ็ด บ่ เปิด เออ บ่ แต่เฮาเปิดแบบว่าเฮ็ดแบบผักแบบบุฟเฟ่ต์เด้ เออ เออ นั่งกินโลดได้ เออ เฮ็ดแบบบุฟเฟ่ต์ เปิดแบบนั่งกิน อุ้ยเนาะ ไอเดียดีแล้วนะสาว เออ เปิดนั่งกินโลดจ้า เอาก็ออก เดี๋ยวรอข่อยได้ฮะ เดี๋ยวรอซุมข่อยเฮ็ดร้านก่อน ออกกันเฮ็ดง่าย เอาเล็ก เอาเล็กนั่นแหละ เขาก็เฮ็ดออก เออ ยาวไปเด็ด เออ ยาวเป็นตัวเดียวโลด เฮ้อ เดี๋ยว เขาถ่ายแล้วนะสาว บ่ายโมงแล้วครับ ไปเปิดโลดเลย มาเด้อ มารอซิมนำกันพี่น้อง ว่าต้องมี รอมันเดือดก่อนพี่น้อง คือมึงนั่น บอกบ่ฟังความตี นี่คือเมี่ยง มึงได้นอนเหรอ กะหล่ำปีกับถั่วพี่น้อง ส่งให้กันแซ่บๆ นอน โอ้ คนเด้ คนเด้ คนแฮง จ้า โหล่า โหล่า อุ้ย สีงามแท้ สีสวย แซ่บแซ่บได้พี่น้อง ได้เลย นี่บ่วง จอด แซ่บแซ่บ กินได้เลยบัดนี้พี่น้อง พอดีพอดีนัวแหละ แม่นบ่ พอดีกินกับข้าวปุ้นเนาะ โอเค ส่ำนี่ สำหรับปากเฮาแล้ว เฮาก็ยังว่าพอดี คันเป็น สิปรุงบ่บัดนี้ ปรุง บ่ ปรุงแล้วเฮ้ย สิไปทำไมล่ะ ไปๆ เอาไปเตียงเขาก็ได้นะสาว ไปเถอะเนาะ เอาไปเตียง มึงเป็นคนละ โอ้ เหยียบหัวมึงไปนี่ โอ้ย หมานี่กะไม่ได้กินเนื้อหมานี่แหละ ไปนะ ปิดไว้ก่อน บ่แม่นยูโร โคลาอะ มากะถือจังหวะพอดีได้แล้ว พอดีเพิ่งยกออกมาจากครัวเมื่อกี้นี่ น้ำข้าวปุ้นนั่น ตั้งแต่มากิน อีโบเฮ็ดได้สวน บ่แม่นอีเจ้าของบ้าน บ่แม่น เฮ็ดแล้ว สิชวนอยู่ รอเฮ็ดแล้ว ขึ้นไปกินอยู่ใน เออ กินอยู่ใน บ่ กินอยู่ มา แม่เสี่ยวตุ้ยก็มา ใส่ ใส่ลูกๆ แม่เสี่ยว เด็กน้อยเด้ เอา ป๊าด เฮ็ดกินเล่นๆ นะ เหี่ยวหนึ่ง เปิดดูหม้อ หม้อน้อยๆ หนึ่งดอก น้องเอ้ย ซีมือถ้วยเฒ่าแซ่บแน่นอนจ้ะ แต่ว่าไม่มีตีนนะจ๊ะ กินเป็นธรรมดา เออ หอมกระจายเลย ชีมือ แซ่บแล้ว ชีมือนะสาว น้ำยา น้ำยา น้ำยาป่า อ่ะ มา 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 แต่บ่งามบ่ให้มัน ให้ขอบคุณจ้า ให้เพิ่นออกมาแต่ถ้ำเด้อ จังใดก็ขอบคุณพี่ทีอีกเด้อจ้า ขอบคุณหลายๆ เด้อพี่ที นั่น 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 นำเด้อค่ะ โคลา ให้โคลา 200 จ้า โคลาที่นี่ไปก่อนเด้อ ได้แล้วก็จะ ขอบคุณค่ะ หาเพื่อนหาฝูงหน่อย หม่องตั้งน่ะ ยังบ่ทันขายบ่ ยังเก่าโต ยังเก่าโต มาเอาเบิดมื้อแลงนี่ อ่ะ เชิง เชิง เชิงจ้า เชิง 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 เชิงจ้า นั่งเท่ากับที่ วันนี้ มาเด้อ ไผอยากตามมาเด้อ มาเด้อ มาเด้อ น้ำยาป่าแซ่บแซ่บ ฝีมือเจ๊เจี๊ยบ แล้วกินอะไรนี่นะ น้าสาวข่อยลาวเฮ็ดแซ่บ ปานนี้ลาวกินแล้วลาวก็ลงไป มาเด้อ แซ่บ แซ่บพี่น้อง ข้าวปุ้น 5 โล มาเด้อ ทุกทุกคน ทุกทุกท่าน มาเด้อจ้า มาเด้อจ้า ปิดเข้าเด้อประตูน่ะ หมามันสิเข้ามาอะ สวัสดี แอร์สิออกจ้า ตอนข่อยมาเนี่ยแดดมันมาฮอดแบบตก งานจับงูข่อยได้นะ ตะกี้ข่อยว่าสินอนนำผู้ชายในครัวแล้วซะ ไปพี่น้อง ตามคลิปหน้าเด้อ อำลาพาจากพี่น้อง ขอบคุณ ขอบคุณเด้อที่เข้ามารับชม ขอบคุณทุกกำลังใจ ทุกการติดตามเนาะพี่น้องเนาะ ฝากดูโฆษณาหน่อยเด้อ ไปแล้ว สวัสดีครับ คือกันอยากยก อยากอยู่ เอ้า ไม่ใช่ว่าคุยเลยมากิน มา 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 คนละถ้วย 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 ตามคลิปหน้าเด้อพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม จ้า สวัสดีจ้า จ้า เขียน เขียน เอา ตั้งมา ใครจะตั้ง ตั้งมา มาสีหน้าตา จะหัวสอง เดี๋ยว เมื่อวานเนี่ยกูแฟนทำ